안녕하세요. 거목부동산 석쌤입니다. 오늘은 순창군 동계면 용골산 자연휴양림 하늘길 아래 섬진강 조망 숲과 계곡 힐링 나홀로 주택을 소개해 드립니다. 토지 388평, 주택은 약 31평입니다. 본 매물은 차량으로 동계면 행정복지센터 10분, 순창구청 21분, 순창 IC가 22분 거리에 위치하고 있습니다. 용골산 자연휴양림 하늘길 아래 눈앞에 펼쳐지는 섬진강 조망, 햇볕좋고 계곡물 맑은 숲과 함께 힐링라이프를 누릴 수 있는 이웃 간섭 없는 독립형 나홀로 잘 지은 고급 전원주택인 순창군 동계면 용골산 아래 전원주택 현황 및 내용을 살펴보겠습니다. 토지 면적은 1282제곱미터 약 388평, 대지가 310평, 도로가 지분으로 77평입니다. 건물은 1층으로 연면적 102.48제곱미터 약 31평, 용도지역은 보전관리지역, 가축사육제한구역, 공장 설립 제한지역, 난방 기름, 수도는 지하수, 외부구조는 철근콘크리트구조의 철근콘크리트지붕, 내부구조는 방 2개, 거실 2개, 주방, 화장실 1개, 다용도실이 2개가 있습니다. 특징으로는 거실기준 남서양 주택으로 순창 용골산 자연휴양림 하늘길 아래 섬진강 조망권, 숲과 계곡이 어우러진 천혜의 입지에 위치한 남한의 자연폭포와 은행나무 울타리, 잔디마당, 태양광 있는 잘 지은 철근콘크리트조 독립형 나홀로 전원주택입니다. 사용승인일은 2018년 12월 12일. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 전원주택을 안내 드리겠습니다.